เอาแม่เล่พี่น้องมาที่นี่ ใครต้องการหาเล่แม่พันธุ์แม่บอก ตอนนี้พี่น้องครับ ผมสิแจ้งพี่น้องนิดนึงเด้อ ถ้าผู้ใดมีงัวที่เป็นแม่พันธุ์แม่บอกเนี่ย จะฟ้าวขายทิ้งเนาะ พ่อเนาะ ครับ เก็บไว้ก่อน มันถืกแฮง มันถืกแฮง เพราะว่ากว่าที่สร้างมาได้ปานนี้นะ แม่พันธุ์แม่บอกนี่มันยากเด้ บัดทีนี้สมมุติว่างัวมันขึ้นมา ทีนี้มันบ่มีงัวในตลาด ราคามันจะขึ้นพี่น้อง ถ้าบ่เดือดร้อนนี่ ถ้าผู้ใดมีงัวไอ้แม่แล้วมีลูกผู้นี่ ให้ลูกผู้มาขายโลด แต่เป็นลูกแม่นี่เก็บไว้ก่อน นี่ผมขอแนะนำจากช่องโชคดีเลยพี่น้องครับ เพราะว่าผมเห็นหลายตลาดแล้ว บางคนเอางัวแม่ แม่ลูก ลูกแม่มาขายนะ แต่ว่าถ้าแม่นพี่น้องเดือดร้อนเรื่อง ธ.ก.ส. เรื่องใส่งวดรถก็บ่ว่าเด้อ ตัวนี้ผมก็แนะนำ ตัวนี้เปิดเท่าไหร่พ่อตัวนี้ ตัวนี้เปิดไว้ 15,500 แม่เล่ แม่เล่พี่น้องตัวนี้ดูนะ ลูกมันแยกไปเรียบร้อยเหรอ แยก แยก สูงเมตร 40 บวกๆ พี่น้องตัวนี้ พี่น้องตัวนี้ 15,500 พี่น้องซื้อตัวนี้ไปเด้อ ไปเอาน้ำเชื้อดีๆ ใส่พี่น้องครับ รับรองว่าแจ่มเลยนะ 15,500 แล้วก็ลงทุน ถือว่าลงทุนในแม่พันธุ์ในบอกนะ ดีกว่าสิส่งเขาไปโรงชำแหละเนาะ มันบ่เกิดประโยชน์หยังเลยพี่น้องครับ มันบ่เกิดต่อประโยชน์ ซื้อตัวนี้ไปเก็บไว้แหละ ผัดผู้ใดมีมัน โอ้ย เหยียบกับระเบิดครับพี่น้องครับ ของบักใหญ่ เอาไป 15,500 เล่แม่พันธุ์แม่บอกครับผม หม่องขายก็ต่อกันเอาพี่น้องครับ หม่องซื้อก็ต่อกันเอาแหม หม่องขายก็สิมีน้ำใจเพิ่นอยู่ ของไอ้ผู้ใหญ่สร้อยเนี่ย อ้าว พ่อใส่เบอร์มา 061 061 029 029 3571 3571 สูงเมตร 45 กว่าๆ ส่ำเอิกผม งัวตัวนี้แม่พันธุ์แม่บอก งัวเล่ตัวนี้นะพี่น้องเด้อ ทักมาเลย โอ้ย เต็มกลับเลย โอ้ ออกเร็วเลยนี่ 14,500 อยากได้ของดีราคาถูก เจ้าช่วงนี้ครับ ซื้อเอาตัวนี้ คุณน่ะ เรื่องเล่า แข้งขาหน้าตาดี น้องบักไก่เนาะพ่อเนาะ แบ่งลูกไป จังได๋เขาจะซื้อลูกไปอย่างแยกลูก ลูกมันงามบ่ งามงามงาม โอ้ บักนั้นสิเอาละเว้ย เนี่ย แม่บอกจังซี่เนี่ย โอ้ เนาะ คันขายแม่พันธุ์แม่บอกทิ้งนี่มันอันตรายเลยเนี่ย ต่อไปสิเอาตัวใดมาออกลูกตัวนี้ ตัวนี้งามพี่น้อง เข้าไปแล้วนี่ โอ้ เพิ่นตอนอยู่ อ้าว เพิ่นตอนอยู่